వెంకటాచారి మీద ఎవరైతే ఇప్పుడు నవీన్ విఠల్ గారు ఉన్నారో నవీన్ విఠల్ గారి మీద కూడా ఉన్నాయి, కంప్లైంట్లు ఉన్నాయి కోర్టులో మాత్రం పూర్తిగా కోర్టు కూడా మంచి సహకరించింది. కోర్టు కూడా ఏమన్నదంటే అట్లా కాదు, మీరు వాళ్ళు ఏమన్నారంటే కోర్టులో పోయి మాకు ఇది కావాలి, ఈ కేసుని కొట్టేయాలంటే లేదు, కొట్టేయడానికి వీల్లేదు అని చెప్పడం కోర్టు కూడా హైకోర్టు కూడా చెప్పడం జరిగింది. కాకపోతే వాళ్ళు టార్గెట్ వేసింది ఏంటంటే ఎవరైతే వాళ్ళ మీద కంప్లైంట్ ఇచ్చారో వాళ్ళకు హత్యా ప్రయత్నం కానివ్వండి, లేకుంటే వేరే విధంగా ఏదో యాక్సిడెంట్ కానివ్వండి చేయడానికి వాళ్ళకి సిద్ధపడి ఉంటుందని నేను అనుకుంటున్నా. దానికి మేము రేపు కంప్లైంట్ కూడా ఇవ్వబోతున్నాం, మాకు రక్షణ కల్పించాలని కంప్లైంట్ కూడా ఇవ్వబోతున్నాం. కంప్లైంట్ ఇచ్చి కోర్టు పోయేది, మేము పోలేదు, వేరే వాళ్ళు పోయేది.